బీటీఎస్ న్యూస్ అప్డేట్స్ చూద్దాం. రాష్ట్ర ప్రభుత్వం పేదల కోసం ప్రవేశపెడుతున్న ₹1 కిలో బియ్యం కొందరు వ్యాపారంగా మలుచుకొని పక్క రాష్ట్రమైన మహారాష్ట్రకు భాగ్యనగర్ అజ్ని ప్యాసింజర్ రామగిరి ట్రైన్లలో తరలిస్తున్నారు. ట్రైన్లలో ప్రయాణికులు ఎక్కే మెట్ల వద్ద బాత్రూముల్లో బియ్యం బస్తాలు వేయడంతో ప్రయాణికులు నానా ఇబ్బందులు ఎదుర్కొంటున్నారు. ప్రయాణికులు బాత్రూంకి వెళ్లాలంటే చాలా ఇబ్బందులు పడుతున్నారు. బాత్రూంలలో బస్తాలతో నింపేస్తున్నారు. కొందరు ప్రయాణికులు ట్రైన్ ఎక్కే వీలు లేకుండా బస్తాలు వేయడంతో ట్రైన్ ఎక్కలేకపోతున్నారు. ఇది కొన్ని సంవత్సరాలుగా నడుస్తుంది. స్థానిక రైల్వే సిబ్బంది ఆర్పీఎఫ్ పోలీసులకు ఎన్నిసార్లు ఫిర్యాదు చేసినా పట్టించుకోవడం లేదు. చూసి చూడనట్లుగా వ్యవహరిస్తున్నారు. సంబంధిత అధికారుల చేతిలో ఎన్నిసార్లు పట్టుబడ్డా వీరు వైఖరి మార్చుకోవడం లేదు. మళ్లీ అదే తంతు కొనసాగిస్తున్నారు. ఇకనైనా అధికారులు స్పెషల్ టీంలు ఏర్పాటు చేసి అరికట్టాలని ప్రయాణికులు కోరుతున్నారు. చూస్తూనే ఉండండి బీటీఎస్ న్యూస్. ఈ పొట్ట దిప్పల కోసం ఎంతమంది చేస్తారో ఇబ్బంది చెప్పు. ప్రెస్